บายดีพ่อแม่พี่น้องป้องปายเบิดซุคนเนาะ FC ทางช่องบ่าวภูมิบ้านนาเนาะ มื้อนี้บ่าวภูมิบ้านนากะสิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับลาวพัฒนาเนาะ สำหรับงวดวันศุกร์เนาะ บ่าวกะบ่ได้ลงให้เนาะ เพราะว่าบ่ได้มาเนาะ ก็เลยบ่ได้อัดคลิปลงให้พี่น้องเนาะ ก็ลงเป็นภาพให้ ก็ถือว่าปังเนาะพี่น้องเนาะ สำหรับงวดวันศุกร์เนาะ ก็เข้าที่ 89 98 เนาะครับเนาะ เพราะฉะนั้นก็ไปกันต่อนะครับเนาะ ของงวดวันที่ 16 17 เนาะพี่น้องเนาะ บัดนี้งวดวันที่ 17 งวดวันที่ 17 เด้อพี่น้องเด้อ 17 มิถุนาเนาะพี่น้อง 17 มิถุนา สำหรับลาวพัฒนาเฮาเนาะพี่น้องเนาะ 17 พี่น้อง มื้อนี้รัฐบาลก็ปังอยู่เนาะพี่น้องเนาะ แต่ว่าบ่ได้ลงคลิปให้เนาะ ลงให้แต่ในบ้านเขียวเนาะ ก็ถือว่าปังเนาะพี่น้องเนาะ สำหรับรัฐบาล เข้าที่ 37 73 เนาะพี่น้องเนาะ เข้าตัวกลับ ดีใจกับคนที่ได้เนาะพี่น้องเนาะ สำหรับลาวพัฒนางวดวันที่ 17 ก็สูตรเก่าเนาะพี่น้องเนาะ เด่น ตัวเลขก็ให้เพื่อเป็นแนวทางเท่านั้นเด้อพี่น้องเด้อ มีเข้ามีหลุดเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะครับเนาะ บ่าวก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะ ก็มาเบิ่งนำกันเนาะ สิได้เด่นตัวใดเนาะพี่น้องเนาะ สำหรับลาวพัฒนางวดวันที่ 17 เดือน 11 เนาะพี่น้องเนาะ 877 สำหรับเด่นเนาะ บ่าวให้เด่นไปที่ 9 เด่น 9 กับ 0 เด้อพี่น้องเด้อเนี่ย สำหรับลาวพัฒนาเนาะ ให้เด่น 9 กับ 0 เนาะพี่น้องเนาะ ก็เอามาจับคู่นำกันเด้อพี่น้องบัดนี้ 92 93 94 95 02 03 04 05 สำหรับเด่นเนาะพี่น้อง บ่าวให้เด่นไปที่ 9 เด้อพี่น้อง สายรูดสายวิ่งก็สามารถรูดได้เนาะ เลข 9 เนาะพี่น้องเนาะ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางนะครับเด้อ มีเข้ามีหลุดเนาะพี่น้องเนาะ ตัวเลขก็ให้เพื่อเป็นแนวทางเนาะครับเนาะ มีเข้ามีหลุดพี่น้อง มักก็ตาม บ่มักก็เลื่อนผ่านเนาะครับเนาะ บ่าวก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะ สำหรับชุดสามตัวพี่น้อง 746 746 945 นี่ก็คือชุดสามตัวเด้อพี่น้องเด้อ สำหรับคลิปนี้เนาะ บ่าวภูมิบ้านนาก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิบ้านนาให้เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็ฝากไว้เพียงเท่านี้เนาะครับเนาะ สวัสดี สวัสดีครับ